제가 좀 헬스를 다닐 때 헬스 다니면 안 돼요. 여성 회원이 있었는데 레깅스를 입는데 이제 PT를 받을 때 이러더라고요. 자, 그 양반을 제가 태성신 씨가 형님 말도 안 돼요 와보세요 그래서 제가 안 믿었어요. 그래서 태성이랑 같은 시간에 제가 한번 갔어요. 말이 안 돼요. 진짜 신음소리를 내요. 그래가지고 저는 그 뒤로 헬스장을 안 가요. 자, 만수동에 헬스장을 다녔던 거를 장훈준 씨는 알고 있습니다. 아, 근데 그 중에서 파란색 말씀하시는 거예요? 예, 그분 그 이어폰 큰 거 끼고 맨날 저 앞에서 운동하시는 분 있지 않습니까? 너무 웃긴 게 홍철 씨랑 저랑 네. 자리로 옮겨요. 그분이 자꾸 시선에 들어와서 A존과 B존이 있는 A존으로 가요. 그냥 운동에 집중하려고. A존에서 하고 있으면 귀신같이 A존으로 와가지고 여기서 프랭크를 하고 있어요. 엉덩이 이렇게 그래가지고 저 파란색 레깅스죠. 네, 그래서 아우 집중이 하나도 안 되더라고요.